เมื่อเฮาได้ยินได้ฟังแล้ว ก็นำไปปฏิบัตินั่นแหละ ปฏิบัติธรรมก็บ่แม่นว่าเฮาสิเดินจงกรมอยู่อย่างเดียว นั่งสมาธิอยู่อย่างเดียวดอก แล้วก็นำธรรมมาปฏิบัติ ปฏิบัติ เสียสละความเห็นแก่ตัว นี่คือนำมาปฏิบัติ เสียสละแม้กระทั่งความรู้สึกที่พอใจและบ่พอใจนั่นเด้ นั่นแหละการให้ทานก็ดี ให้ทานภายในเลยเด้เรื่องนี้ ความรู้สึกที่บ่พอใจเกิดขึ้นจากหยัง เวลาเฮาได้ยินได้ฟังเขาคุยกัน เรื่องนั้นเรื่องนี้ มันสิมีเรื่องที่เฮาไปตัดสินไว้แล้วว่า คนนั้นถูก คนนั้นดี คนนั้นน่ารัก แต่ว่าถ้าเกิดเขาคุยกันถึงคนนั้นที่เฮายึดมั่นเอาไว้แล้ว หรือมีความเห็นว่าเป็นคนดี เป็นคนที่ถูกอย่างให้เอาไว้แล้ว เวลาเขากล่าวถึงคนนั้นปึ๊บ ให้หันมาเบิ่งเจ้าของทันทีเด้ บ่ได้ไปเบิ่งเขา บ่ได้ไปเบิ่งคำเว้าเขา บ่ได้เอาคำเว้าเขามาพิจารณา ถ้าเอาคำเว้าเขามาใคร่ครวญพิจารณาแล้ว มันอยากอธิบายเขา อยากอธิบายให้เขาเข้าใจว่า ผู้นั้นเป็นคนดี คนนั้นเป็นแบบนั้น ผู้นี้เฮ็ดแบบนี้ คนเคารพหน้าถือตาเพิ่นเด้นะ นั่นคือกำลังเอาสิ่งที่เป็นตัวตนของตนเอง ที่เขาไปยึดกับคนอีกผู้หนึ่งที่เขาพอใจ แล้วก็อยากให้คนอื่นเห็นคล้อยตามเจ้าของเอง นั่นแหละ ลืมคิดไปว่านั่นตัวเองกำลังยึดอีกผู้หนึ่ง เพื่อสิให้อีกผู้หนึ่งยึดตามตน หรือเห็นด้วยตามตัวเอง เลยจะพยายามอธิบาย มันจะมีเรื่องทั่วไป ทั่วโลก ทุกอย่างทุกเรื่องในหน่วยงานต่างๆ ในการทำงานต่างๆ ในหมู่พวกคณะสงฆ์ก็ตาม คนที่ทำงานอยู่ทางโลกก็ตามนะ เรื่องจั่งซี้สิ เวลาเว้าพื้นกัน นินทากัน หรืออิจฉาริษยากัน แล้วก็เว้าเรื่องของผู้อื่นแบบอย่างเมามัน ทั้งๆ ที่ตนเองก็บ่รู้เขาดอก ความจริงคือบ่รู้เด้ ได้ยินได้ฟังมาอีกต่อหนึ่ง ได้อ่านมานิดๆ หน่อย หรือจากสื่อต่างๆ ก็เอามาวิจัยวิจารณ์ด้วยตนเอง สำหรับคนที่บัดนี้ มีความพอใจกับบุคคลที่เขาวิจารณ์ไปในทางที่ผิดที่เสียหาย มันสิเกิดอารมณ์บ่อยากฟัง ฟังบ่ได้ อยากหนี คือบ่ให้หนี บ่ให้หนี ให้ฟังเขา แล้วใคร่ครวญกลับมาหาตนเอง ว่าเฮากำลังยึดติดกับสิ่งใด แล้วเฮากำลัง บัดนี้เฮาก็สิว่าเขาเป็นคนเลว นั่น หนึ่ง เจ้าของติด เจ้าของยึดกับสิ่งที่ตัวเองพอใจ เฮาพอใจคนผู้นั้น แต่คนพวกนี้บ่พอใจ นี่แหละจั่งว่าให้ย้อนเข้ามาเบิ่ง คนผู้นั้น เฮาพอใจอยู่แล้วในเขาทำดี ก็ยกย่องเชิดชูเป็นธรรมดา แต่ว่าคนที่บ่พอใจ เขากำลังนินทา เขากำลังใส่ร้าย เขากำลังกล่าวตู่ต่างๆ บัดนี้เฮาสิบ่พอใจคนผู้นี้ ผู้ที่กำลังว่า กำลังด่า กำลังสารพัดที่เขาสิใส่เรื่องราวต่อไป เฮาสิเกิดความคับแค้นใจ ปฏิฆะ คับแค้นใจ บ่พอใจขึ้นมาทันที จั่งว่าหันเข้ามาปุ๊บ โอ้ ความคิดของแต่ละคนนี่ เฮาบ่อาจสามารถบังคับได้ ความเห็นของแต่ละคน เฮาก็บ่สามารถบังคับได้ คือเฮาบ่อาจสามารถไปจัดการใดๆ ได้ทั้งสิ้น ฉะนั้นจงหันเข้าให้มันมา หันเข้ามาเห็นความรู้สึกนึกคิดของเจ้าของเองให้ได้ สำหรับคนที่เฮาเคารพบูชาอยู่แล้ว ก็เป็นเรื่องเฮาเคารพบูชา แต่ว่าบ่แม่นไปบังคับเขาให้เกิดความเคารพบูชา ยินดีพอใจเหมือนเฮา มันสิเกิดการทะเลาะเบาะแว้งกัน นี่แหละ คนทะเลาะกันก็เพราะว่าความเห็นบ่ตรงกันนี่เอง เยอะมาก ฉะนั้นคนมีธรรมะนี่ เอาธรรมจับเลย เอาธรรมเทียบปั๊บ สิว่าเฮาติดผู้นั้นก็บ่แม่น แต่ว่าเฮาเนี่ยยกย่องชูคนดี ตราบใดที่เฮายังขัดแย้งกับเขา กับคนพวกนี้ นั่นแหละคือจั่งสิเรียกว่าติด จั่งสิเอิ้นว่ายึดมั่นถือมั่น คนดีเฮายกย่องเชิดชูอยู่แล้ว บัดนี้คนพวกนี้บ่ยกย่องเชิดชูคนที่เฮาพอใจ จะบอกว่าดีก็ว่าบ่ได้ เพราะดีไผดีมันอีก เฮายกย่องชดเชยคนที่เฮาพอใจว่าเขาสร้างประโยชน์ แต่พวกนี้บ่ยกย่องชดเชย นี่มันสิขัดกัน ทีนี้ให้หันมาปุ๊บ ให้นิ่ง ฟังไป ยิ้มไป หัวไปนำเขา แต่ว่าบ่มีส่วนร่วมนำเขาดอก แล้วเฮาใคร่ครวญความเห็นของเฮาต่างหาก โอ้ เฮานี่มัก เฮาพอใจสิ่งนี้ แล้วเฮาอยากให้ผู้อื่นพอใจนำ เฮาเลยบ่พอใจ จักว่าล่ะ เฮาพอใจคนผู้นี้ แต่ว่าเขาบ่พอใจนำเฮา เฮาเลยอยากบังคับเขานะ อยากบังคับให้คนอื่นมาพอใจกับคนผู้นี้ที่เฮาพอใจ นี่แหละให้หันเข้ามาเบิ่งหม่องนี้บัดนี้ มันก็สิเห็นความที่ขัดแย้งกัน คนเฮามันทะเลาะกัน เพราะว่าเรื่องนี้ อยากให้คนอื่นฟังความเห็นเจ้าของ นี่ก็อย่างหนึ่งเด้อ นี่ละเอิ้นว่านำธรรมมาปฏิบัติก็เลย ปฏิบัติธรรมก็บ่แม่นว่าสิอยู่ในเฉพาะที่ตรงนี้ เพราะทุกอย่างในโลกนี้เป็นธรรมะเบิด ทุกอย่างที่อยู่ตรงหน้านี่ ได้ยินตรงหูนี่ ปัจจุบันนี่ เป็นความจริงทั้งเบิดที่เฮาได้ยินได้ฟัง ที่เฮาเห็น และความจริงที่ลึกเข้าไปอีก เฮากำลังยึดสิ่งใดนำ เนี่ย ลึก ความจริงคือเฮายึด ความจริงคือเฮา แม่นบ่ยึด แต่ว่าเฮาก็ยกย่องเชิดชู คือเฮาเคารพพระพุทธเจ้า เฮาเคารพธรรมคำสอนนะ เฮาเคารพพระสงฆ์ ผู้เฮาเคารพ แต่ว่ามีผู้อื่นมาให้ความเห็นบ่ตรงกับเฮาที่เคารพจังซี้ นั่นคือเรื่องของเขา บ่แม่นเรื่องของเฮา เข้าใจบ่ล่ะ นี่คือการนำธรรมมาปฏิบัติ แล้วจึงจะเรียกว่าปฏิบัติธรรม แล้วมันก็สิมีผลคือปฏิเวธ ปฏิเวธ ผลที่รองรับ เฮาสิรู้ทันความคิดเจ้าของ เฮาสิรู้ทันความคิดเจ้าของ ว่าเฮากำลังสิอยากให้คนอื่นนี่มาเห็นความพอใจของเจ้าของ หรือว่ามาเห็นให้มันตรงกันกับเฮา แต่ว่าถ้าเฮาเห็นปึ๊บแบบนี้ โอ้ เฮาเห็นตรงที่ว่าเขาบ่พอใจ แต่ว่าเฮาก็บ่นำเรื่องบ่พอใจของเขามาอธิบายขยายความเพื่อเขาเข้าใจ หรือพอใจนำเฮาเด้ เฮาปล่อยไป นั่นแหละ เฮาสิเห็นตัวนี้ ผลแห่งการนำธรรมมาปฏิบัติ เรียกว่าปฏิบัติบัดนี้ จั่งสิเห็นผล ผลมันคือเฮาว่าง เฮาโล่ง เฮาเกิดความสบายใจ เพราะว่าเฮาบ่ไปยืนยันตัดสิน จักบ่ล่ะ เฮาบ่ไปยืนยันตัดสิน เพียงแต่ว่าก็รับรู้ซื่อๆ ว่าเขาพวกนี้บ่พอใจพระพุทธเจ้า บ่พอใจธรรม บ่พอใจพระสงฆ์ หรือบ่พอใจคนผู้ใดผู้หนึ่งที่นะ เฮาก็ฮู้ว่าเขาเป็นแบบนั้น นั่นล่ะตถตา เขาเป็นอย่างนั้นของเขา เขาเป็นเช่นนั้นของเขา โอ้ คนพวกนี้เขาเป็นแบบนั้น นั่น เดี๋ยวเฮาก็สิสว่างในใจเฮาเอง นี่คือผลของมัน ที่เฮาเอาธรรมมาเทียบ เอิ้นว่าแว่นส่องธรรม แว่นส่องธรรม การกระทบกระทั่งกระแทก นั่นแหละแว่นส่องธรรม นั่นแหละกระจก กระจกหกด้านล่ะ กระจกหกด้าน ตา หู จมูก ลิ้น กาย ใจน่ะ มันเลยหกด้าน จั่งว่า บ่แม่นว่าเฮาสิไปยืนยันตัดสินอีหยัง เฮาก็รับรู้ซื่อๆ แต่ว่าเฮาบ่ไปยืนยันตัดสินว่าเขาเป็นแบบนั้น คืออย่างว่าล่ะ คือจั่งเฮาเทศน์ไปซุมื้อซุมื้อนี่ เฮาบ่ต้องสนใจว่าไผสิมายืนยันตัดสินรับรองให้เฮาได้ว่าถูกหรือผิด ดีหรือร้าย บ่สนใจตรงนั้นเด้ เทศน์ไปเลย เว้าไปเลย แล้วแต่ไผสิจับไปเป็นโทษหรือประโยชน์ก็เป็นเรื่องของผู้นั้น หรือสิปล่อยวางก็เป็นเรื่องของผู้นั้นเด้ บ่แม่นเรื่องของเฮา และนี่คือการใช้ชีวิตร่วมกันกับการงาน กับคนทำงาน กับการคบค้าสมาคมกับหลายๆ คน เฮาก็สิรู้ดอกว่าผู้ใดเป็นคนที่น่าคบหรือบ่น่าคบนะ คนที่บ่นินทาคนอื่นบ่มีในโลกดอก เหมือนกัน คนสี่ห้าคนคุยกัน คนที่บ่อยู่น่ะสิถูกนินทา แต่ว่าเมื่อเฮาออกจากวงการนินทาปุ๊บ เฮาก็สิถูกนินทาทันที จักบ่ล่ะ จึงบอกว่าคนไม่นินทาผู้อื่นไม่มีในโลกดอก อย่าไปเว้าคือเจ้าของดีหลาย คนไม่ถูกนินทาไม่มีในโลก คนไม่นินทาผู้อื่นไม่มีในโลก ว่าจั่งซี้โลด โดยเฉพาะกู กูนี่ละเป็นคนเว้าพื้นคนเก่งโลด นินทาคนเก่ง ใส่ร้ายคนเก่งโลด นะ เพื่อให้มันเห็น จักว่าล่ะ เห็นหยัง เห็นความยึดเจ้าของ เห็นสิ่งที่ไปตัดสินเจ้าของเอง เฮาสิตัดสินผู้นั้นว่าดี แล้วอยากให้ผู้อื่นยอมรับความเห็นเจ้าของ แล้วก็เห็นคอยตามว่าดีนำหั้นนะ นี่แหละ ให้เห็นลึกเข้ามาตัวนี้เด้อ จึงเรียกว่าปฏิบัติธรรม หรือนำธรรมมาปฏิบัติ บ่แม่นประเภทพวกบ่ได้ปฏิบัติคือทรงจำ จำธรรม จำคำสอน จำศัพท์สาต่างๆ ในพระไตรปิฎก จำศัพท์ต่างๆ จำคำพูดคำเว้าต่างๆ ของครูบาอาจารย์ เพื่อจะจับผิดผู้อื่น อันนี้บ่แม่นคนปฏิบัติเด้ เพราะว่าเขาบ่ได้ละตัวเขาเอง เขาละผู้อื่น อันนี้บ่แม่น ปธ 9 ก็ตาม ปธ 100 ก็ตาม นักธรรมเอกโทตรีจัตวาก็ตาม พวกนี้กลับว่าสินำธรรมความจะนำสัญญานั้นมาทำลายตัวเอง พวกนี้ แต่ว่าเข้าใจว่าตัวเองเป็นผู้รู้ มันหลงเต็มที่ มันแน่นหนา ความหลงนี่แน่นยิ่งกว่าโลกอีก มันก็เลย ผู้ใดสิบอกก็บ่ฟังดอกพวกนี้ แล้วก็สิบอกเขาบ่ได้ เพราะว่าเขาว่าเขารู้แล้ว หมายถึงเขาจำได้หมดแล้ว เขาสิบ่รู้สึกตัวเด้พวกนี้ ย่อมมีการยกเหตุผลมาเปรียบเทียบต่างๆ ในพระไตรปิฎกเล่มนั้น อาจารย์นั้นพูดอย่างนั้น เล่มนี้หน้าที่เท่านี้ว่าด้วย นี่ มีตั้งแต่แนวนั้น เขาสิบ่ฟังความจริงที่กำลังมีอารมณ์นะ ความจริงที่กำลังมีอารมณ์ ความจริงที่เอาหนังสือ เอาพระไตรปิฎกมายืนยันตัดสิน แต่ว่าบ่เห็นอารมณ์ของเจ้าของที่กำลังอยากให้คนอื่น แท้ที่จริงแค่อยากให้คนอื่นยอมรับความเห็นเจ้าของ ว่าเจ้าของ ว่าตัวเองมีความรู้ซื่อๆ เด้ รู้กับละมันคนละโลกกันเด้ ความรู้จำกับความรู้จริงนี่แตกต่างกัน เหมือนคนหันหลังให้กัน ความรู้จำนี่สิหันหลังให้ความจริง ว่าสิมีแต่ความจำ สิเอาตั้งแต่หลักการต่างๆ ที่ได้จดจำมา นะฮะ อย่างถ้าสิเว้าเรื่องเครื่องอยู่ คือฌานนี่เป็นเครื่องอยู่สงบจิตของเจ้าของเองเลย เขาก็สิเว้าได้แต่วิตก วิจาร ปีติ สุข เอกัคคตา เนี่ย แบบนี้ นี่เขาสิเว้าได้ส่ำนี้ แต่ว่าคนที่ปฏิบัติจริงๆ วิตก วิจารเป็นไป ปีติแบบใด โห มันบ่แม่นแค่ว่ามีในหนังสือนี่ คนที่เขาไปปฏิบัติได้จริงๆ รู้จริงๆ เห็นจริงๆ แล้วนี่ จักโยก จักสั่น จักส่าย จักมีความรู้สึกแสงสว่างวูบๆ วาบๆ วิบๆ ขนพองสยองเกล้า ร่างกายลอยมั่ง กระตุกตรงนั้น กระตุกตรงนี้ ปวดแข้งปวดขา บางหันปวดคอ บางนี่นั่ง แก้จั่งใดน้อนี่ แก้ในตนเองอยู่พอส่ำนั้น นี่คือคนจริง นี่คือความรู้จริง มันก็อยู่ในความรู้ที่มาจากพระไตรปิฎกคือเก่านั่นแหละ แต่ว่ามันมีมากกว่า เพิ่นให้นัยยะหนึ่ง เพิ่นให้ความคิดเห็นเดียว สองความคิดเห็นแค่นี้ แต่ว่าคนที่ลงมือจริงๆ โห รสแห่งธรรมเยอะแยะ ที่มันสิปรากฏเกิดขึ้นนะ แต่คนที่รู้จำบ่ฟังเด้ นั่งก็นั่งแบบนั่งคิดเอา บ่แม่นนั่งรู้ลมจั่งซี้ แต่ว่าพาหมู่เฮ็ดเนี่ย พาเฮ็ดแบบลักษณะว่าตามรูปแบบมัน เข้าแถวหลายๆ ยาวๆ ก็พาว่า อ้าว เดินแบบนี้ คิดแบบนี้ ซื่อๆ เด้ แต่คนที่จริงๆ ปลีกหลีกเล่นออกไปอยู่เฉพาะลำพังตนเองมั่ง เข้ากับหมู่พวกมั่ง แต่ว่าบ่ขัดแย้งขัดง้างกับไผ นั่นแหละจึงบอกว่าความรู้จริงกับความรู้จำมันต่างกันคือหยัง เมื่อคนรู้จริง เว้าความรู้จำนี่เปี้ยงๆ เปี้ยงๆ ได้เลย แล้วก็เว้าได้แตกฉาน เพราะนั่นคือสิ่งที่เขาผ่านมา แต่ว่าพวกจำนี่ ก็สิอธิบายแค่ว่า ยกเหตุผลที่จำเอามาได้ จากหรือหนังสือเล่มนั้น จากบทนั้นบทนั้น ยกเอาที่จำมาได้ มาขัดง้างกันซื่อๆ มันบ่เห็นความรู้สึกนึกคิดตัวเอง นี่คือความจริงต่างหาก แล้วเฮาจึงเห็นหลายๆ คนคอยตั้งแต่เอาอันพระวินัยไปทิ่มแทงผู้อื่น คอยแต่เอาหนังสือไปละติดกิเลสตัณหาให้ผู้อื่น เลยแน่นหนาด้วยกิเลสตัณหาและมานะทิฏฐิของตนมากกว่าเก่า บ่รู้สึกตัว พวกนี้ จึงว่าเฮาให้น้อมเข้ามาใส่ตนเอง ในข้อคิดเห็น ในการให้ข้อคิดซื่อๆ เนี่ย ให้นัยยะซื่อๆ เด้ เป็นแต่เพียงที่บอกเท่านั้น ทำให้ไม่ได้เด้นี่ แล้วจั่งว่าการปฏิบัติธรรม ปฏิบัติแบบใด นำมาแบบใด บอกหมู่ภิกษุนักบวชเฮา เอ๊ะ บทนี้ท่องบ่ทันได้เว้ย ก็ท่องเอา พวกพิจารณาอาหาร ปัจจเวกขณะต่างๆ พิจารณาอาหาร พิจารณาที่อยู่อาศัย พิจารณาผ้า พิจารณาบิณฑบาตต่างๆ พิจารณา อันนี้ท่องบ่ทันได้นะ คำแสดงอาบัติต่างๆ หมู่นี้ โอ้ ท่องบ่ได้ก็ นี่แหละ บ่แม่นว่าเฮาสิเฮ็ดอยู่อย่างเดียว อันนี้มันเป็นของสำคัญจำเป็น เวลาเข้าหมู่กิจกรรม ร่วมทำสังฆกรรมต่างๆ จั่งซี้ มันก็มีคำท่องคำบอกกัน มีคำกล่าว จั่งซี้ เฮาก็ท่องเอา บทสวดมนต์สาธยายตรงใดเฮาบ่ทันได้ เฮาก็ท่องเอานะ อยู่ท่อง เดินในทางจงกรมก็เอาหนังสือมาท่อง เดินกลับไปกลับมา ท่องไปท่องมา มันเมื่อยมันล้า จั่งใดก็ซ่าง ก็นั่นแหละคือการปฏิบัติธรรม เพราะมันทรงอารมณ์เป็นกุศลอยู่แล้ว ความคิดเฮาสิบ่ไปหาสิ่งที่เป็นอกุศล เนี่ย ละอกุศลออกจากจิต นำเฉพาะสิ่งที่มันเป็นกุศลออกมา กุศลคือบ่ไปคิดทำลายเบียดเบียนผู้ใดให้เสียชีวิตและทรัพย์สิน นี่คือกุศล อกุศลคือมันสิคิดพุ้นคิดพี้ อยากได้นั่นอยากได้นี่ ถ้าอยากได้แล้วมันก็ต้องมีการเบียดเบียนโลด และจั่งว่าบ่แม่นแค่ว่าเฮาสิแค่นี้ อันใดที่เฮาทันได้ ท่องบ่ทันได้ สวดบ่ทันได้ เฮาก็สวดเอา ท่องเอา สวดเอา อยู่กับหนังสือ อยู่กับการปฏิบัติของตัวเอง อยู่กับวัตรข้อปฏิบัติของตนเอง มันก็เป็นการปฏิบัติของมันไปเรื่อย คนเฮามันก็บ่แม่นสิปฏิบัติถูกเลยมาทีเดียวดอก ไผก็ดี ผิดมาก่อนเบิดล่ะ ถ้าบ่ผิดมันสิเกิดบ่ ถ้าดีมันสิเกิดบ่ มันก็ต้องเลวหั่นล่ะจะเกิด นั่นแหละ บ่แม่นว่าต้องอย่างนั้นต้องอย่างนี้ คอยมาจับดัก จับดัก จับผิด ว่าบ่ให้เฮ็ดแบบนั้น บ่ให้เฮ็ดแบบนี้ อันผู้จับดักจับผิดฮอดบ่บวช เนี่ย นั่นแล้ว แม่นบวช เฮาก็ฮู้ทันทีเลย ปั๊บเข้ามา โห มันบ่เบิ่งเจ้าของเลยตัวนี้ เนี่ย แต่เฮาก็บ่ไปแก้ตัวกับไผ เฮาบ่ไปให้ความเห็นเด้ คือเขาเว้าเฮาเรื่องนั้นเรื่องนี้ เว้าโลด มึงบ่ฮู้จักตัวมึงเองซ้ำหั่น มึงสิไปฮู้จักแต่ผู้อื่นนั่นน่ะ เฮาสิบ่ไปให้ความเห็นอิหยังกับเขา เพราะเขาว่าเขารู้แล้ว พวกเรียนสูงๆ ป.ท. นั่น ป.ท. นี่ มันก็สูงตั้งแต่อันสมมุติโลก แต่จิตใจมันต่ำ เพราะว่ามันบ่เห็น มันบ่เห็นที่ตัวเองละได้หรือบ่ได้ มันบ่เห็นพวกนี้ เฮาจึงว่าบ่ไปแก้เด้ เวลาเขาด่ามา เว้าให้ด่ากว่าเก่าอีก ให้มันด่าจนเลือดหัวออก แตกปากแตกดังออกพุ้น นั่นแหละ ยั่วให้ด่ากว่าเก่าอีกนะ เดี๋ยวพวกนั้น โอ้ย ขะบึงครึงเครียดนะ คือจั่งเขาเว้ากันเรื่องผู้นั้นสอนผิด ผู้นี้สอน ตัวเองก็ตั้งตัวสอนเองตัว แต่ว่าเขาผิดก็เลยเนาะ ตัวเองก็ออกมาบวชสอนตัว นี่ถ้าเป็นฆราวาสนะ แต่เป็นนักบวชอยู่แล้ว เขาก็รู้ว่าเขาตำหนิโดยวินัย หรือตำหนิโดยความเห็นส่วนตัว เห็นส่วนตัวก็คือเอาหนังสือนั่นแหละมาอวดว่าเจ้าของรู้กว่า ลักษณะนี้นะ นั่นแหละ หลายอย่างอยู่ดอกที่พวกเฮาต้องนำธรรมมาปฏิบัติ รู้จักบ่ล่ะ แล้วธรรมะเกิดทุกๆที่ เกิดอยู่ในตาเฮาเห็นเดี๋ยวนี้ หูได้ยินเดี๋ยวนี้ จมูกได้กลิ่นเดี๋ยวนี้เด้ ตา หู จมูก ลิ้น กาย เดี๋ยวนี้แหละ เนี่ย เอิ้นว่าธรรมะทั้งเบิด มันอยู่ตรงหน้า อยู่เฉพาะหน้านี่แหละ มันบ่แม่นอยู่อดีตอิหยังดอก ส่วนมากพวกที่บ่ปฏิบัติ เขาสิยกอดีต ในครั้งพุทธกาลไม่เห็นมี นั่น นี่คือเว้าอยากเอาชนะเด้ บ่เห็นมีแล้ว เขาก็มึงบ่ได้เกิดอยู่หั่นก็บ่รู้ล่ะนะ นี่คือการยกเข้ามาเพื่อจะเอาชนะซื่อๆนะ แต่เฮาให้ระลึกเอา เอาแม้ระลึกเบิ่งแม้น่ะ เอา มึงเข้าฌานสี่เด้อ แล้วเฮ็ดจั่งซี้จั่งซี้เด้อ แล้วซาด บ่เป็น มึงเข้าไปในนี่ มึงปรับลงมานี่ ระหว่างเกิ่งหนึ่งของตัวนี้ ตัวนี้ ถ้าคนเฮ็ดบ่เป็นบ่เข้าใจดอก ถ้าคนเฮ็ดเป็นนั่นน่ะ บ่มีปัญหาเลย คนที่รู้จริง จริงๆน่ะ สิบ่ขัดแย้งขัดง้างกับไผ แม่นเว้าผิดเขาก็รู้ เว้าถูกเขาก็รู้ แต่เขาก็ฟัง แต่เฮายังฟังธรรมอยู่เด้ บ่แม่นว่าบ่ฟังเด้ ฟังอีพ่อใหญ่บัวเป็นหลัก ฟังหลวงตาบัวเป็นหลัก ฟังอีพ่อใหญ่สมภพหมู่นี่ รองลงมา ฟังหลวงปู่เทศน์ ฟังองค์นั้นองค์นี้หมู่นี่ ฟังเหมือนกัน ซั่นหลวงพ่อ ปอ ประยุทธ์ ประยุทธ์โต ฟัง นี่ฟังสับไปสับมา องค์อื่นๆทั่วก็ฟัง เนี่ย ฟังแล้วเฮาก็ฟังไป เพื่อสิน้อมเข้ามาเบิ่งเจ้าของ อันนี้แบบนี้ อันนั้นแบบนั้น บ่ฟังแล้วบ่แม่นไปติเพิ่นเด้ ฟังเบิด ฟังทุกองค์นั่นแหละ ยิ่งพระใหม่ๆ เพิ่นขึ้นมาเทศน์จั่งซี้ เฮาก็ฟัง ฟังเบิ่ง แต่ก็บ่ไปอิหยังกับเขานะ ก็ฟัง ถูกหรือผิดก็บ่ไปยืนยันตัดสินดอก แต่ว่ามันรู้อยู่ในนี่แหละนะ จั่งว่าให้พวกเฮาทั้งเบิดนี่เฮาต้องน้อมเข้ามาใส่เจ้าของเด้ ซึ่งเป็นเรื่องปกติปัจจุบันที่คนไปทำงานก็ต้องพบปะหน้าตากันอยู่แล้ว ก็ต้องมีเรื่องคุยกันนั่นนี่อยู่แล้ว แต่ว่าพยายามเบิ่งความรู้สึกเจ้าของเด้อ ว่าเจ้าของกำลังสิให้คนอื่นยอมรับความเห็นเจ้าของบ่ นี่คือการละมานะ ละทิฏฐิ ละความเห็นผิดนั่นแหละ เอา พอ